역시 겨울엔 따뜻한 물에 몸을 담그는 게 최고지. 어우 시원하다. 어? 집사, 너 그거 몰라? 사람이 매너도 없이 말이야 그냥 들어오면 어떡... 어? 아무도 없나? 얘는 사람을 불러놓고 어디로 간 거야? 오늘 파티한다고 해서 일찍 왔더니 집에 없는 게 말이 돼? 유리야, 무슨 일이야? 야, 강렬, 너는 손님을 초대하고 어딜 싸돌아다니는 거야? 지금 너네 집 앞이거든? 아, 미안, 깜빡했다. 오늘 연말 쫑파티 하기로 했었지? 야, 까먹을 게 따로 있지. 너무한 거 아니냐? 진짜 실망이다. 진짜 미안. 금방 갈게. 추우니까 먼저 집에 들어가 있어. 도어락 비번 알지? 으이그, 알았으니까 빨리 와. 대신 술은 네가 사는 거다. 내가 좋아하는 맥주 알지? 콜? 그래 콜. 맥주 다 못 마시기만 해봐. 오케이. 나는야 깨끗한 고양이 스스로 목욕을 한다네. 캬, 이 윤기나는 털 보소. 모델이 따로 없네. 화보 찍어도 될 듯? 이 정도면 딱 좋군. 완벽한 온도야. 캬, 지상 낙원이 따로 없구만. 이번 연도 다 갔네. 세월 참 빠르다 빨라. 고양이가 된 지 벌써 3년이나 지났다니 아직도 실감이 안 난단 말이야. 언제쯤 사람으로 돌아갈 수 있으려나? 돌아갈 방법이 있긴 할까? 에휴, 고민한다고 사람으로 돌아가는 것도 아니고 뭐 딱히 고양이로 사는 것도 나쁘지 않은데 역시 그냥 집에서 놀고 먹는 게 최고야. 에헤, 좋다 좋아. 시원하다 시원해. 응? 집에 누가 있나? 여울이는 혼자 사는데? 설마 남친? 아니야, 그럴 리가 없지. 그럼 혹시 도둑? 꿀꺽. 진짜 도둑은 아니겠지? 어? 집사, 너 그거 몰라? 사람이 매너도 없이 말이야 그냥 들어오면 어떡... 놀래라. 고양이잖아. 여울이는 고양이를 키우면 키운다고 하지. 왜 말도 안 하고 몰래 키우고 있냐? 근데 고양이가 왜 목주에 들어가 있지? 그것보다 방금 말하지 않았나? 이게 말로만 듣던 수석성 거행이 너무 귀여워. 휴, 말하는 거 들킬 뻔했네. 집에는 어떻게 들어온 거냐? 아니 누구냐 넌? 집사는 친구 없는데? 고양아, 왜 혼자 물에 들어가 있어? 물놀이 하고 있었어? 고양이가 혼자 씻고 있을 리는 없고 얘는 고양이를 씻기다고 그냥 나갔나? 어떻게 그럴 수가 있지? 고양아, 내가 대신 씻겨줄게. 이래봬도 집사 생활 10년차 베테랑 중 베테랑이야. 뭐? 대신 시켜줘? 낯선 여자가 내 몸을? 집사에게도 허락하지 않는 이 몸을? 자, 샴푸도 하고 마사지도 하고 양치도 해야지. 안돼 내 숨결이. 극락이구만. 이 현란한 손놀림 필요한 곳을 정확히 집어내고 있어. 어디서도 느껴보지 못한 황홀함이야. 녹는다 녹아. 유리야, 나 왔어. 나비 목욕했네. 아니, 너는 고양이를 씻기다 말고 어딜 나갔다 온 거야? 씻기다니 뭘? 그랬었지? 내 정신 좀 봐. 근데 너네 고양이 말하더라?